다이어트를 할 때는 더 이상 도움이 안 된다는 게 확인이 됐습니다. 왜? 모든 게 가공식품을 기준으로 칼로리가 책정이 되거든요. 특히 동물성 식품, 닭가슴살, 아니면 계란, 유제품. 그렇기 때문에 이 칼로리에 집착을 하게 되면 오히려 살은 안 빠지고 점점점 피곤해집니다. 왜 피곤해지냐? 나는 오늘 운동을 해서 2000칼로리를 태웠어. 그리고 나는 치맥을 1500칼로리를 먹었으니까 살을 빠지는 데는 도움이 될 거야. 근데 아침에 자고 일어나면 몸이 더 붓거든요. 그래서 피로감만 점점 심해져서 스트레스가 쌓인다. 지금은 모든 비만 전문가들이 칼로리에 집착하지 말고, 즉 먹는 양보다 중요한 건 내가 어떻게 무엇을 먹고 언제 먹느냐에 따라서 내 몸에 배출을 잘 해주냐, 거기에 집중해 보시기 바랍니다.